안녕하세요. 성남 공유오피스 디벨로비드입니다. 명절 연휴는 잘 보내고 계신가요? 오늘 이야기는 한화 이글스의 심장이자 미래, 바로 노시환 선수입니다. 2025년 그의 활약에 한화가 정규 시즌 2위라는 엄청난 성적을 낸 부분에 큰 기여를 한 사실 다들 알고 계시죠? 한화 이글스의 자존심이자 팬들의 희망입니다. 신인 시절부터 차근차근 성장해온 그는 이제 리그를 대표하는 거포로 자리매김했습니다. 그의 뜨거운 열정과 끊임없는 노력은 매 경기마다 팬들에게 감동을 선사하죠. 2025년 그의 성적을 한번 살펴볼까요? 타율 0.260, 32홈런, 101타점. 엄청납니다. 특히 32개의 홈런은 리그 4위에 해당하는 기록이고 101타점 역시 리그 최상위권입니다. 득점도 무려 97점이나 기록하면서 팀 공격을 이끌었습니다. 단순히 숫자로만 봐도 그의 활약이 얼마나 대단했는지 알 수 있습니다. 전반기에는 조금 아쉬운 모습도 있었지만 후반기에는 완전히 달라진 모습을 보여줬습니다. 특히 9월에는 7개의 홈런을 몰아치면서 팀 상승세를 이끌었습니다. 손아섭 선수의 합류도 노시환 선수에게 큰 영향을 미쳤다고 합니다. 선배의 조언 덕분에 기술적인 부분은 물론 멘탈적인 부분까지 성장할 수 있었다고 하네요. 노시환 선수는 2000년생으로 어린 나이에도 불구하고 뛰어난 실력을 보여주고 있습니다. 185cm의 키에 105kg의 건장한 체격에서 뿜어져 나오는 파워는 상대 투수들에게 공포의 대상입니다. 2019년 한화 이글스에 입단한 이후 꾸준히 성장해온 그는 이제 한화 이글스에 없어서는 안 될 존재가 되었습니다. 그의 응원가 트랜스픽션의 메리 제인을 들으면 저절로 힘이 솟아오르죠. 경기장에서 울려 퍼지는 응원 소리는 노시환 선수에게 큰 힘이 될 겁니다. 앞으로도 노시환 선수는 팬들의 응원에 힘입어 더욱 멋진 활약을 펼칠 것으로 기대됩니다. 노시환 선수, 그는 한화 이글스의 미래입니다. 그의 뜨거운 열정과 끊임없는 노력이 앞으로도 한화 이글스를 더욱 강하게 만들 것입니다. 노시환 선수에게 뜨거운 응원 부탁드립니다. 감사합니다.